반갑습니다. 김색트입니다. 오늘은 털보왕 사슴벌레 택배 해체를 할 건데요. 지금 이쪽 부분만 땄지 다른 데 하나도 안 따고 시작하는 겁니다. 자, 그럼 보여드릴게요. 우선은 이러고 지금 포장된 상태에 들어왔는데요. 밑에 부분을 땄어요. 제가 밑에 부분까지 상당히 신경을 꼼꼼하게 써주신 점 감사드립니다. 드리겠습니다. 신문지가 이렇게 있고요. 오, 여기 하나 더 있을 텐데. 일단 이렇게 왔습니다. 이렇게 해서 왔고, 이쪽도 이렇게 포장은 상당히 신경을 꼼꼼하게 쓴 것 같아요. 네. 그럼 잠시만요. 삼각대부터는 박스에 걸치고 할게요. 이거를 열어볼게요. 딱 열었고요. 오픈했습니다. 이렇게 어디쯤 있나 좀 볼까. 아, 여기 있다. 네? 젤리가 좀 붙어있긴 한데 이렇게 뭐 건강하게 잘 온 것 같습니다. 지점이 안 맞아 이거. 이렇게 건강하게 온 것 같습니다. 살짝 움직이는 거 보이시죠? 털보왕 사슴벌레는 등에 털이 있어도 털보왕 사슴벌레라 불리는데요. 얘는 좀 수컷이고 암컷은 확실하게 확인할 수 있습니다. 그럼 암컷 보여드리겠습니다. 잠시만요. 이게 암컷인 것 같습니다. 한 쌍으로 주문을 했거든요. 열게요. 이쪽에 열겠다. 예. 통 땄어요. 자, 땄고, 그 다음에 이거를 어딨지? 이게 굉장히 작잖아요. 아까 보셨듯이. 그래가지고 어디 갔지? 굉장히 작은 친구라서요. 아, 찾았다. 네. 털이 있는데 얘는 어떻게 찍어야 되지? 잠깐만요. 아, 살아있나? 음, 무사히 살아있는 거 확인했고요. 녀석이 굉장히 작아요. 그래가지고 뭐 세팅할 때나 이럴 때도 키울 때 좀 조심해서 키워야 한다고 하더라고요. 이 녀석들이 젤리에 가끔씩 빠져 죽는 일도 생긴다 해가지고 그러면 조심해야 될 것 같습니다. 네, 이렇게 확인이 다 됐고요. 넣어주겠습니다. 네. 이렇게 해서 털보왕 사슴벌레를 이렇게 털보왕 사슴벌레를 이렇게 질렀는데요. 이 친구들은 제가 잘 키우도록 하겠습니다. 이게 꽤나 만족한 거래였고요. 이거 보내주신 분께 감사드립니다. 아, 참고로 이 녀석들 입양할 때 25,000원에다 택배비 4,000원 붙여서 주문을 했었고요. 포장은 꽤나 신경을 잘 쓰신 것 같아요. 다시 한번 감사드립니다. 오늘은 여기까지 하겠습니다.